హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 డేస్ క్లాస్లో ఈరోజు 14వ రోజు. అందరికీ కూడా స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమః ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ ఈరోజు 14వ అధ్యాయము ప్రకృతి త్రిగుణములు అని చూస్తాము. గుణత్రయ విభాగ యోగము అని ఈ అధ్యాయానికి పేరు. ప్రతి అధ్యాయానికి ఒక యోగం పేరు పెట్టారు. ఈ అధ్యాయానికి గుణత్రయ విభాగ యోగము. యోగ అంటే కనెక్షన్ విత్ గాడ్ అని చెప్పుకున్నాము. గుణత్రయ అంటే 3 గుణాలు. ఈ గుణాల గురించి చెప్పుకుంటూనే ఉన్నాము, మాట్లాడుకుంటూనే ఉన్నాము. అయితే ఈ చాప్టర్లో, ఈ అధ్యాయంలో మనం క్లియర్గా ఈ 3 గుణాలు చూస్తాము. ఏమిటి ఆ 3 గుణాలు? సత్వరజస్తమో గుణాలు. ఈ పాటికి మీ అందరికీ కూడా అవి అవగాహన అయ్యే ఉంటుంది. సత్వగుణం అంటే మంచితనం అని, రజోగుణం అంటే కోరికలు హెచ్చుగా ఉండటము అనేది, తర్వాత తమో గుణం అంటే అజ్ఞానము, తద్వారా కొద్దిగా అజ్ఞానంతో చెడు మార్గాల్లోకి వెళ్ళే లక్షణాలు, నిద్ర, ఇటువంటివన్నీ కూడా ఎక్కువగా ఉండొచ్చు అని తమో గుణాన్ని వర్ణించారు. సో ఇప్పుడు ఈ గుణాల గురించి, ప్రకృతి త్రిగుణాలు అంటే ఈ 3 గుణాలే ప్రకృతి మొత్తం మాయ రూపంలో ఆవహించి ఉన్నాయి. మాయ అని ఎందుకు అంటాము అంటే, ఈ ప్రకృతిలోకి వచ్చినప్పుడు అందరం కూడా శుద్ధ ఆత్మతోనే వస్తాం. కానీ ఒక్కసారి ప్రపంచంలో పడిన తర్వాత ఈ 3 గుణాలు ఆవహించి ఉన్నాయి కాబట్టి ప్రపంచంలో వెంటనే మనకు ఆ గుణాలు పట్టుకుంటాయి. ఏదో ఒకటి, ఒక్కొక్కళ్ళు ఒక్కొక్క గుణాన్ని మనం స్వీకరిస్తూ ఉంటాం. అది సత్వగుణం అవనివ్వండి, తమో గుణం అవనివ్వండి, రజోగుణం అవనివ్వండి, ఒక్కొక్కసారి మిక్స్చర్ అన్నీ కలిపి ఉంటాయి. అయితే ఒక్కొక్క గుణం ఎక్కువగా వస్తూ ఉంటుంది ఒక్కొక్క సమయంలో. సో ఏది ఏమైనా అన్ని గుణాలు, ఈ మాయ మనల్ని ఆవహిస్తుంది. ఈ ప్రకృతిలో ఉన్నది ఈ త్రిగుణాలు. ఇవన్నీ, ఈ మాయను కూడా నియంత్రించేది భగవంతుడే. అన్నీ కూడా మనం చూస్తాము ఈ చాప్టర్లో. సో మొట్టమొదటిగా భగవాను వాచ, శ్రీ భగవాను వాచ, పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిం యితో గతా. సో పరం భూయం, ఈ మహా గొప్పదైనటువంటి ఈ ప్రవక్ష్యామి చెప్తాను, జ్ఞానానాం జ్ఞానం ఉత్తమం, జ్ఞానాలన్నిటిలోకి ఉత్తమమైనటువంటి ఈ జ్ఞానాన్ని ఇప్పుడు నీకు చెప్తాను. యజ్ఞాత్వా మునయ సర్వే, ఈ జ్ఞానాన్ని తెలుసుకునే మునులందరూ కూడా పరాం సిద్ధిం ఇతో గత, వాళ్ళంతా కూడా పరమ సిద్ధిని, సంపూర్ణత్వాన్ని పొందారు. అలాగే నీకిప్పుడు ఆ జ్ఞానాన్ని నీకు తిరిగిప్పుడు ప్రవక్ష్యామి, తిరిగి ఇప్పుడు నీకు చెప్తాను అని చెప్పి ఇక్కడ చెప్పటం జరిగిందనమాట భగవంతుడు. సో ఇక్కడ
ఈ దివ్యమైనటువంటి జ్ఞానాన్ని మళ్ళీ నీకు చెప్తా. భూయ అంటే మళ్ళీ అని అర్థం, మరలా నీకు చెప్తాను. ఏది? జ్ఞానాలన్నిటిలోకి ఉత్తమమైనటువంటి ఈ జ్ఞానాన్ని నీకు మళ్ళీ ఇప్పుడు నేను తిరిగి చెప్తాను. ఈ జ్ఞానాన్ని తెలుసుకునే ఈ మునులందరూ కూడా పరమసిద్ధిని పొందారు. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగత సర్గేపి నోపజాయంతే ప్రళయేన వ్యధంతి చ. సో ఈ జ్ఞానాన్ని గనుక ఆశ్రయిస్తే, ఇదం జ్ఞానం ఉపాశ్రిత్య, ఎవరైతే ఈ జ్ఞానాన్ని ఆశ్రయిస్తారో మమ సాధర్మ్యం ఆగత, తప్పకుండా నన్ను చేరుకుంటారు. సర్గేపి నోపజాయంతే ప్రళయేన వ్యధంతి చ, వాళ్ళు ప్రళయంలో కానీ సృష్టి సర్గేపిన ఉపజాయంతే సృష్టి సమయంలో కానీ ప్రళయ సమయంలో కానీ వాళ్ళు వ్యధ చెందరు. అంటే వాళ్ళు ఏమి కూడా సఫర్ అవ్వరు. ఈ జ్ఞానాన్ని తెలుసుకున్న తర్వాత వాళ్ళు ఎప్పుడు కూడా మళ్ళీ జన్మించరు, మళ్ళీ ఏ ప్రళయ సమయంలో నాశనం అయ్యేది ఉండదు. వాళ్ళు మళ్ళీ పుట్టరు కాబట్టి వాళ్ళకి మళ్ళీ సృష్టి జరిగినప్పుడు కానీ ప్రళయం జరిగినప్పుడు కానీ వాళ్లకు వ్యధ అనేది ఉండదు అని చెప్తున్నారు. ఎందుకు అంటే వాళ్ళకి మోక్షం వచ్చేసింది కాబట్టి. ఎందుకు వచ్చింది మోక్షం అంటే ఈ జ్ఞానాన్ని ఆశ్రయించారు కాబట్టి తప్పకుండా నన్ను వాళ్ళు పొందుతారు. తద్వారా మోక్షాన్ని పొందుతారు. కాబట్టి ఇక వాళ్ళు సృష్టి సమయంలో కానీ ప్రళయ సమయంలో కానీ వాళ్ళు ఏమీ వ్యధ చెందే అవసరం లేదు. మమయో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. సో నేను బ్రహ్మము అనేటటువంటి ఈ మహత్తత్వం, ఓకే, అది పుట్టుకకు కారణం అన్నమాట. అదే ఏది? ఈ బ్రహ్మము అనేటటువంటి ఈ మహత్తత్వమే పుట్టుటకు కారణం. సంభవ సర్వభూతానాం తతో భవతి భారత. సో అన్ని ప్రాణుల యొక్క పుట్టుకను సంభవించేది అంటే సర్వభూతాలు సంభవించేది తతో భవతి భారత, ఈ రకంగానే జరుగుతుంది అని చెప్తున్నారు. అంటే ఏ రకంగా జరుగుతుంది? నేను అన్ని ప్రాణులకు జననం జరిగే విధంగా నేను బీజ ప్రదానం చేస్తాను అని చెప్తున్నాను. బ్రహ్మమని మమయో నిర్మహద్ బ్రహ్మమని పిలువబడే మహత్తత్వమే ఈ పుట్టుకు కారణము. అన్ని ప్రాణుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేనే బీజ ప్రదానం చేస్తాను. మమయో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దదామ్యహం. సో ఈ బ్రహ్మము అని పిలువబడేదే మహత్తత్వం అన్నమాట. అది సమస్త జగానికి కూడా ఆధారంగా ఉన్నది. సో నేను దీంట్లో బీజ ప్రదానం చేస్తూ ఉన్నాను. నేను తస్మిన్ గర్భం దదామ్యహం, దాంట్లో బీజ ప్రదానం చేస్తూ ఉన్నాను. ఈ బ్రహ్మంలో ఆ రకంగా సర్వభూతానం అన్ని జీవుల యొక్క జన్మను సృష్టిస్తూ తతో భవతి భారత అని చెప్తున్నారు. సో బ్రహ్మంగా పిలువబడేటటువంటి మహత్తత్వమే ఈ సమస్త జగానికి కూడా ఆధారం. సర్వజీవుల యొక్క జన్మను కూడా సంభవింపచేస్తూ నేనే ఆ బ్రహ్మంలో బీజ ప్రదానం చేస్తున్నాను. సో ఇక్కడ మెయిన్ పాయింట్ ఏమిటి అంటే బ్రహ్మమే మహత్తత్వము, ఆ మహత్తత్వంలో బీజ ప్రదానం చేసేది నేనే. ఆ బీజ ప్రదానం వల్లే అన్ని సర్వభూతాలు కూడా పుట్టుక అనేది సాధ్యపడుతుంది అని చెప్తున్నారు. సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతియ తాసాం బ్రహ్మ మహద్యోని
అహం బీజప్రద పిత. సో అన్ని ఈ భౌతిక ప్రపంచంలో సర్వయోనిషు కౌంటేయ మూర్తయ సంభవంతియ. సో అన్ని జీవజాతుల్లోనూ కూడా కౌంటేయ కుంతిపుత్ర నేను మూర్తయ సంభవంతియ అంటే అన్ని జీవజాతుల యొక్క పుట్టుక కూడా సంభవిస్తోంది. ఎలాగూ తాసాం బ్రహ్మ మహద్యోనిర్ అహం బీజప్రద పిత మళ్ళీ చెప్తున్నారు. సో అంటే నేనే వీటన్నిటికీ కూడా బీజ ప్రదానం చేసేటటువంటి తండ్రిని ఈ బ్రహ్మంలో అని చెప్పి చెప్తున్నారు. సో ఈ దివ్య మళ్ళీ ఈ మహత్తత్వము బ్రహ్మము అనబడే ఈ మహత్తత్వంలో అహం నేను బీజప్రదానం చేసేటటువంటి తండ్రిని. సో ఈ సర్వయోనిషు కౌంటేయ మూర్తయ సంభవంతియ. సో అన్ని జీవులు కూడా ఈ భౌతిక ప్రకృతిలో జన్మించటం చేత సృష్టింపబడుతున్నాయి. కానీ నేనే వాటన్నిటికీ కూడా బీజప్రదాతనైన తండ్రిని అని నువ్వు అర్థం చేసుకో అని ఇందాక చెప్పిన విషయమే ఇంకొంచెం వివరంగా ఇక్కడ చెప్తున్నారు. అంటే ఈ ప్రకృతిలో అన్నీ కూడా జన్మించటం ద్వారానే అన్ని జీవులు ప్రకటితమయ్యాయి అంతే కదా. మనం ఇక్కడ రావటం వల్లే మన ఎగ్జిస్టెన్స్ అనేది ఉంటుంది ఈ భౌతిక ప్రపంచంలో. అయితే ఈ మహత్తత్వం అనేటటువంటి ఈ బ్రహ్మంలో ఆ బీజ ప్రదానం చేసిన తండ్రిని నేనే. ఇక్కడ మనం ఒకసారి చిత్రంలో చూడండి, 3 గుణాలు సత్వగుణం, రజోగుణం, తమోగుణం. సత్వగుణాన్ని వైట్లో కానీ ఎల్లోలో కానీ చూపిస్తారు. రజోగుణం రెడ్ అంటే కోరికలకు ప్రతీక. 3వది అజ్ఞానం నలుపులో చూపిస్తున్నారు. ఈ 3 గుణాలు తోలుబొమ్మలాట ఆడించినట్లుగా మనుషులను అందరినీ మనలను ఆడిస్తూ ఉంటాయి. అయితే భగవంతుడే ఈ 3 గుణాలను ఆయన నియంత్రిస్తారు అని చెప్పి ఈ చిత్రాన్ని చూస్తే మనం అర్థం చేసుకోవచ్చు. సత్వం రజస్తమా ఇతి గుణ ప్రకృతి సంభవ నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. సో అర్జున, భౌతిక ప్రకృతి సత్వం, రజస్, తమస్సు అనే 3 గుణాలు కలిగి ఉంటుంది. మనం ఇందాక చెప్పుకున్న ఈ ప్రకృతిలో ఈ 3 గుణాలు మొత్తం ఆవహించి ఉంటాయి. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాలచే బంధితుడు అవుతున్నాడు. మన ఆత్మ సచ్చిత్తానంద, కానీ మనము మళ్ళీ భౌతిక ప్రపంచంలోకి వస్తున్నాము అంటే కారణం ఏమిటి అంటే మన ఆత్మ ఈ సత్వరజస్తమో గుణాలనే మాయకు బందీ అయ్యి తద్వారా మనము కర్మల యొక్క పాపపుణ్యాలు ఫలితాలను మనకు అంటుకుంటూ ఉన్నాయి. ఆ తర్వాత మనం తిరిగి మళ్ళీ ఈ జగత్తులోకి వస్తున్నాం. సో మన శాశ్వతమైనటువంటి మన ఆత్మ ఈ భౌతిక ప్రకృతిలోకి రాగానే ఈ గుణాలతో బంధితుడు అవుతున్నాడు. అలా ఈ మాయలో పడి ఈ గుణాల మాయలో మనం మన ఆత్మను దర్శించలేకపోతున్నాము. సో ఇక్కడ ఈ త్రిగుణాల ప్రభావాలు ఎలా ఉంటాయి అనేది వివరంగా చూద్దాం. సో సత్వగుణము, రజోగుణము, తమో గుణంలో నిద్ర లేవటం ఎలా ఉంటుంది అంటే ఇక్కడ మనకు క్లియర్గా ఈ గుణాల యొక్క లక్షణాలు ఏమిటో తెలుసుకుంటాం అన్నమాట. సో సత్వగుణం అంటే మంచితనం అని చెప్పుకున్నాం, కొంచెం మంచి అలవాట్లు అవి ఉండటం. సో తెల్లవారుజామున లేవడం. తర్వాత రజోగుణం కోరికలు ఎక్కువ, వాళ్ళు కొంచెం లేటుగా లేవటం. తమో గుణం ఉన్న వాళ్ళు ఇలా అతి ఆలస్యంగా సగం రోజు అయిపోయిన తర్వాత లేవటము. తర్వాత లేచిన తర్వాత ఏ రకంగా రోజును ప్రారంభిస్తారు. సత్వగుణంలో వాళ్ళు భగవన్నామ స్మరణతో జపంతో ప్రారంభించే అలవాట్లు ఉంటాయి. తర్వాత రజోగుణం వాళ్ళు ఈ భౌతిక ప్రపంచంలో ఏ రకంగా మనం అన్ని విధాలుగా సక్సెస్ఫుల్గా ఉండాలి ఏమిటి అంటూ శరీరం మీద ఉన్నటువంటి మక్కువతో వాళ్ళు చేసేటటువంటి పనులు చూపిస్తున్నారు.
తర్వాత తమో గుణంలో ఉన్న వాళ్ళు ఇలా బద్ధకంగా ఎప్పుడు కూడా చురుకుతనం లేకుండా పడుకుని నిస్తేజంగా ఉండే పనులు చేస్తూ ఉంటారు. ఇకపోతే ఎలాంటి పుస్తకాలు చదువుతారు అంటే, సత్వగుణంలో ఉన్నవాళ్ళు మంచి మంచి పుస్తకాలు, భగవంతుని గురించి తెలుసుకోవాలి అనుకునే పుస్తకాలు, జ్ఞానాన్ని పెంచుకోవాలనుకునేటటువంటి పుస్తకాలు. మరి రజోగుణంలో ఉన్నవాళ్ళు ఈ భౌతిక ప్రకృతి మీద, కోరికల మీద మనస్సు ఉంటుంది కాబట్టి వాళ్లకు ఏ విధంగా డబ్బు సంపాదించాలి ఇటువంటి వాటి మీద వాళ్ళకు ఉంటుంది అన్నట్లుగా ఒక ఉదాహరణ. ఇక తమో గుణంలో ఉన్నవాళ్ళు ఏదో అంటే అవసరం లేనటువంటి పుస్తకాలు, ఏవో ఉపయోగం లేనివి చదువుతూ ఉంటారు, ఏ ఉపయోగం కూడా లేనివి. ఇంకపోతే పడుకునే సమయం, సత్వగుణం వాళ్ళు త్వరగా పడుకుంటారు. సో ఎర్లీ టు రైజ్ ఎర్లీ టు బెడ్ అంటారు, అంటే త్వరగా పడుకుని త్వరగా లేస్తారు. కానీ రజోగుణంలో వాళ్ళు కొంచెం లేటుగా పడుకుంటారు. తమో గుణంలో వాళ్ళు ఇలా తెల్లవారుజామున వరకు పడుకోకుండా ఉండే అలవాట్లు కొన్ని వాళ్ళకు ఉంటాయి. సో ఈ 3 గుణాలు ఇప్పుడు చూసినట్లయితే, సత్వగుణం ఏంటి? శుద్ధమైనటువంటి మంచి గుణము, కొంచెం దివ్యమైనటువంటి గుణము, సుఖము, వాళ్లకు మంచి అలవాట్లతో ఉంటూ ఆ రకమైన తృప్తి ఉంటుంది. వాళ్ళు ఎప్పుడు కూడా పాజిటివ్గా ఉంటారు, ఎవరి పట్ల కూడా నెగిటివ్గా లేకుండా ఒక పాజిటివ్ దృక్పథంతో ఉంటారు. రజోగుణంలో ఉన్నవాళ్ళు నియంత్రించాలని, కంట్రోల్ చేయాలనేటటువంటి స్వభావము, తర్వాత వాళ్ళకి అన్ని మిక్స్డ్గా ఉంటాయి, కొన్ని అవి కొన్ని ఇవి. తర్వాత కొంచెం స్వార్థం, మెయిన్గా స్వార్థము, ఇదంతా కూడా ఎక్కువగా మానవ జాతికి ఈ రజోగుణమే ఉంటుంది అని చెప్తున్నారు. సో ఈ కోరికలు అవి తీర్చుకోవటం, స్వార్థము, నియంత్రించాలనుకోవటం, కంట్రోల్ ఉంచుకోవాలనుకోవటం, మధ్య మధ్యలో మిక్స్డ్, అంటే ఒక్కొక్కసారి కొద్దిగా మంచితనం ఉంటూ ఉంటుంది, ఒక్కొక్కసారి అజ్ఞానం ఉంటూ ఉంటుంది, బట్ ఎక్కువగా కోరికలు ఉంటూ ఉంటాయి. బట్ మానవులంతా ఎక్కువ ఈ రజోగుణంలోనే ఉంటారు, ఎక్కువ పక్షం అని చెప్తున్నారు. తమో గుణం ఇలాంటి వాళ్ళకి ఎప్పుడు నెగిటివ్గా ఏది చూసినా వాళ్ళకి నెగిటివ్ ఫీలింగే ఉంటుంది, ఏది కూడా పాజిటివ్గా ఉండరు, శుద్ధమైన మనస్తత్వము ఉండదు, ఎప్పుడూ ఏదో బాధలో, కొంచెం రాక్షస మెంటాలిటీతో, డిమానిక్ అంటే రాక్షస ప్రవృత్తి అంటే వేరే ఏముంది, ఈర్ష, కోపం, అసూయ, అజ్ఞానము, అంటే ఇవన్నీ కూడా మిగిలిన వాళ్ళు రజోగుణ వాళ్ళకు కూడా కొన్ని ఉన్నా కూడా వీళ్ళకి అది ఎక్కువ భాగం ఉంటూ ఉంటుంది, ఎక్కువగా నిస్తేజంగా ఉంటూ ఏ విషయంలోనూ కూడా అసలు ఇంట్రెస్ట్ అనేది లేకుండా, పనులు చేయకుండా బద్ధకంగాను అలా ఉండటం తమో గుణ లక్షణాలు. సో ఇక్కడ ఏం చెప్తున్నారంటే, పాపరహితుడా అంటూ అర్జునుడిని సంబోధిస్తూ వాటిల్లో సత్వగుణం నిర్మలమైనది, 3 గుణాల గురించి ఇక్కడ చెప్పిన తర్వాత సత్వగుణం నిర్మలమైనది కావడం వల్ల ప్రకాశింపచేస్తూ అది మనిషిని అన్ని పాపాల నుండి విముక్తి కలుగజేస్తుంది. అయితే అది కరెక్టే, పాపాల నుండి విముక్తి కలుగజేస్తుంది. అయితే సుఖం మీద, జ్ఞానం మీద ఆసక్తి కలిగిస్తుంది. నేను అంటే జ్ఞానము మీద, సుఖం మీద కూడా ఒకలాంటి ఆసక్తిని కలిగించి ఆ రకంగా ఆత్మను బంధించటం కూడా జరుగుతుంది. సో మనం ఏదైనా మంచి పని చేసినప్పుడు నేను చాలా మంచి పని చేస్తున్నాను అంటూ ఒక రకమైనటువంటి ఆనందం మనకు కలుగుతూ ఉంటుంది. ఆనందం కలగకూడదని కాదు, అయితే మన మంచి పని మీద, ఆ ప్రతిఫలం మీద మనం ఆసక్తి చూపిస్తున్నాం అన్నమాట అక్కడ. సో అలా ఆ రకంగా ఆ తృప్తి, ఆ ఆనందంతో మన ఆత్మ బందీ అవుతుందన్నమాట. అంటే ఆత్మ ఫ్రీగా ఉండాలి, ఏది కూడా అంటకుండా మనము ఉంచుకోవాలి, మన స్లేట్, మన పలక క్లీన్గా ఉంచుకోవాలి అంటే ఈ ప్రతిఫలాల మీద మనం ఏ ఫీలింగ్స్ పెట్టుకోకుండా ఉండాలి. సత్వగుణంలో మంచి అంతా చేసి పాపాల నుంచి విముక్తి అయినప్పటికీ బందీలం అవటం జరుగుతుందన్నమాట. సో ఆ బంధత్వం అంటే జరుగుతుంది కాదు, ఇలా ఆ సుఖం మీద నేను చేశాను అనేటటువంటి ఆ రకమైనటువంటి ఫీలింగ్ ఉన్నట్లయితే గనక అప్పుడు బందీలం అవటం జరుగుతుంది.
ఈ రజోగుణం ఉంది అంటే అపారమైన కోరికలు, ఆశలు, దాని నుంచి రజోగుణం ఉద్భవిస్తుంది. ఇది ఆత్మను కామ్యకర్మల పట్ల ఆసక్తి కలిగించి బంధించి వేస్తుంది. సో ఆ పనులు ఈ పనులు చేసుకోవాలి, అది చేస్తే ఇది వస్తుంది, ఇది చేస్తే అది వస్తుంది అంటూ ఆ కోరికలతో అది ఆత్మను ఆ రకంగా బంధిస్తుంది అన్నమాట. ఇంకపోతే తమో గుణం ఉంది అంటే ఆ తమో గుణం అజ్ఞానం వల్ల జనిస్తుంది. తమో గుణం ప్రాణులన్నిటికీ అవివేకాన్ని కలుగజేస్తుంది. అదేమిటి? పిచ్చితనము, సోమరితనము మరియు నిద్రలో ఆత్మను శరీరంలో వీటితో ఆత్మను బంధించేస్తుంది అన్నమాట. ఏది? ఈ సోమరితనంతోనూ, ఎక్కువగా నిద్రపోవటంతోనూ, ఈ రకమైనటువంటి ఒక నిస్తేజంతో ఆత్మను బంధిస్తుంది అని చెప్పి రకరకాలుగా ఎలా ఈ 3 గుణాలు మన ఆత్మను ఈ శరీరంలో బంధిస్తున్నాయి అన్నది చెప్తున్నారు ఇక్కడ. సత్వం సుఖే సంజయతి రజః కర్మణి భారత జ్ఞానమావృత్య తు తమః ప్రమాదే సంజయుచ్యత. అర్జున, సత్వగుణం సుఖాన్ని చేకూరుస్తుంది, రజోగుణమేమో కర్మలలో బద్ధుడిని చేస్తుంది, తమో గుణమేమో జ్ఞానాన్ని కప్పివేసి వ్యక్తిని బుద్ధిహీనతలో బంధించి వేస్తుంది. సో ఈ రకంగా ఈ 3 గుణాలు ఏ రకంగా అయితే మనిషిని, మన ఆత్మను ఎలా బంధిస్తున్నాయో చెప్తున్నారు మళ్ళీ ఇక్కడ. ఇది సత్వగుణం ఉంటే ఇలా దేవతల లోకాలకు వెళ్తారు, రజోగుణం ఉంటే ఈ భూలోకంలో ఉంటూ ఉంటారు, తమో గుణంలో ఉంటే ఇలా కింది లోకాలకు, జంతు రాజ్యాలకు వెళ్తూ ఉంటారు. రజస్తమశ్చాభిభూయ సత్వం భవతి భారత రజస్సత్వం తమశ్చైవ తమస్సత్వం రజస్తథా. సో ఈ 3 గుణాలలో రజస్తమో గుణాలను కొన్నిసార్లు ఈ సత్వగుణం ఆధిపత్యం చెలాయిస్తుంది. అలాగే రజోగుణ సత్వగుణాన్ని కొన్నిసార్లు తమో గుణం అధికారం చెలాయిస్తుంది. అలాగే తమో గుణాన్ని, సత్వగుణాన్ని కొన్నిసార్లు రజోగుణం అధిగమిస్తూ ఉంటుంది. అంటే ఒక్కొక్కసారి ఈ మనస్సును ఈ 3 గుణాలు పట్టి లాగుతూ ఉంటాయన్నమాట. ఇక్కడ ఈ చిత్రంలో మీరు చూస్తున్నారు. సో అలా లాగుతూ ఉంటున్నాయి కాబట్టి ఒక్కొక్కసారి ఒక్కొక్క గుణం గెలుస్తూ ఉంటుందన్నమాట, అటుపక్కకు తీసుకువెళ్తూ ఉంటుంది అని చెప్తున్నాను. ఇది కొన్నిసార్లు జరుగుతుంది, ఎప్పుడూ జరగకపోవచ్చు. ఎప్పుడూ ఎక్కువగా ఒకళ్ళు సత్వగుణంలో ఉండొచ్చు, ఎప్పుడూ ఎక్కువగా రజోగుణంలో ఉండొచ్చు, కొందరు ఎప్పుడూ ఎక్కువగా తమో గుణంలో ఉండొచ్చు. కానీ ఇలా మధ్య మధ్యలో ఈ రకంగా మనస్సు కొన్నిసార్లు, అందుకే కొంతమంది మంచిగా ఉంటారు, కొన్ని మంచి పనులు జరుగుతూ ఉంటాయి. కొన్నిసార్లు మంచి వాళ్ళైనా 1-2 చెడు లక్షణాలు కనిపించవచ్చు. అలాగే మిక్స్డ్గా ఉండటం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. ఈ రకంగా ఈ 3 గుణాలు ఏమిటి అంటే పోటీ పడుతూ, ఆధిపత్యం కోసం పోటీ పడుతూ ఉంటాయి అని చెప్తున్నారు. మనస్సును ఏ గుణం, ఆ గుణాలన్నీ కూడా వాటి వైపుకు లాక్కోవాలని చూస్తూ ఉంటాయి 3 గుణాలు. నేనే ఎక్కువగా ఆధిపత్యం ఉండాలి అని చెప్పేసి అని ఇక్కడ మనకు ఉదాహరణగా ఇది చూపిస్తున్నారు. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే యజ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిచ్యుత. సో సర్వద్వారేషు దేహేస్మిన్, దేహాల్లో ఉన్న అన్ని ద్వారాల్లోనూ కూడా ప్రకాశవంతంగా గనక ఉన్నట్లయితే, ఏది? జ్ఞానం గనక ప్రకాశిస్తున్నట్లయితే, దేహద్వారాలన్నిటిలో కూడా జ్ఞానం ప్రకాశిస్తుంటే యదా తదా విద్యాత్ వివృద్ధం సత్వమిచ్యుత. అది సత్వగుణం యొక్క ప్రకటితమని తెలుసుకో. ఎప్పుడైతే దేహంలో ఉన్న ద్వారాలన్నిట్లో కూడా జ్ఞానం ప్రకాశిస్తుందో అది సత్వగుణ ప్రకటితము, అంటే అది సత్వగుణంతో కూడి ఉన్న జీవి అని అర్థము అని తెలుసుకో అని చెప్తున్నారు.
సో సత్వగుణంలో ఉంటే అన్ని ద్వారాలు ఎప్పుడైతే జ్ఞానంతో ప్రకాశవంతం అవుతాయో అప్పుడు సత్వగుణం అనేది వివృద్ధమవుతుంది, ప్రకటితమవుతుంది అనే విషయాన్ని తెలుసుకో అర్జున అని చెప్తున్నారు. తర్వాత భరతులలో ప్రధానుడ అంటూ సంబోధిస్తూ అర్జునుణ్ణి రజోగుణం పెరిగినప్పుడు లోభము, కామ్యకర్మల కొరకు తీవ్ర ప్రయత్నము, అదుపులేని కోరికలు, అత్యాస పెరుగుతాయి. ఇది రజోగుణం యొక్క తీరనమాట. రజోగుణం ఉన్న వాళ్ళకు ఎప్పుడు విపరీతమైన కోరికలు, ఆ కోరికలు తీర్చుకోవటానికి ఎప్పుడు కూడా విపరీతమైన ప్రయత్నము, అత్యాస వాళ్లకు పెరుగుతూ ఉంటాయి. తృప్తి అనేది లేకుండా ఎప్పుడు ఆ దురాశ, అత్యాశ ఉంటూ ఉంటాయి. దానికోసం వాళ్ళకి తీవ్ర ప్రయత్నం, ఆందోళనతో ఎప్పుడు ఆ కోరికలు తీర్చుకునే ప్రయత్నంతో ఎప్పుడు ఆందోళనలోనే ఉంటారు. ఓ కురునందన, అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము ఇవి తమో గుణం యొక్క ప్రధాన లక్షణాలు. ఏమిటి? అజ్ఞానము, తద్వారా వచ్చిన సోమరితనం, నిర్లక్ష్యము, మోహము ఇవన్నీ కూడా తమో గుణ లక్షణాలు. సో సత్వగుణం ఎక్కువగా ఉన్నప్పుడు ఇలా మంచిగా ఆ కుటుంబం అంతా కూడా ఆనందంగా ఉంటూ భక్తి మార్గంలో ఈ జపం చేసుకుంటూ భగవంతుణ్ణి, మరి జపం అంటే జపం అంటున్నారు ప్రతిదానికి అని మనం అనుకోవచ్చు. భగవంతుడిని చేరుకోవటానికి ఈ కలియుగ మార్గం ఏమిటి అంటే భగవన్నామస్మరణే. మనం యద్భావం తద్భవతి, ఏది ఆలోచిస్తే అదే అవుతాము, అదే పొందుతాము అని అర్థము. కాబట్టి భగవంతుణ్ణి స్మరించితే మనకు ఆ భగవంతుణ్ణి పొందే అవకాశం వస్తుంది. తర్వాత ఆ స్థిత ప్రజ్ఞత అనేది కూడా అలవర్చుకోవచ్చు భగవన్నామస్మరణతో. అందుకని ఆ రకంగా ఉండాలి. మంచి సత్వగుణంలో స్థితులమై ఉండి శుద్ధ భక్తి స్థితికి చేరుకోవాలి అంటే అది మనకు ఇంపార్టెంట్ అనమాట. అందుకని ఎగ్జాంపుల్గా సత్వగుణంలో ఉన్నవాళ్ళు ఇలా భగవంతుణ్ణి స్మరిస్తూ మంచి అలవాట్లతో కుటుంబం అంతా ఆనందంగా ఉంటారు అన్నట్లుగా ఎగ్జాంపుల్ ఇక్కడ చూపిస్తున్నారు. రజోగుణం ఎక్కువగా ఉందనుకోండి, ఇంకా లోభము, ఇంకెంతసేపు కామ్యకర్మలు అంటే చెయ్యవద్దని కాదు, పనులు చేసుకోకుండా ఎవరికీ జరగదు, అది భగవంతుడే మనకి క్లియర్గా చెప్తారు. కానీ కోరికలతో ఒకలాంటి అత్యాశతో, దురాశతో ఎక్కువగా ఇంకా కావాలి అని మనశ్శాంతి లేకుండా అంత విపరీతంగా ఉండటాన్ని రజోగుణ లక్షణం అన్నమాట. సో ఆ విపరీత పనులలో ఎలా అయినా సరే డబ్బు సంపాదించాలి, ఇంకా నాకు ఆ కోరిక ఈ కోరిక తీవ్రంగా ప్రయత్నం చేయటం, అణుచుకోలేని కోరికలు అన్నమాట, తపన. అదంతా కూడా రజోగుణంలో ఉన్నప్పుడు వచ్చేటటువంటి లక్షణాలు. ఇకపోతే తమో గుణం ఎక్కువగా ఉంది అంటే అంధకారము, సోమరితనము, బుద్ధిహీనత వీళ్ళు ఆపోజిట్ అనమాట. ఏ పని చేయకుండా అలా ఉండటము, ఊరికినే తినటము, ఇలా సోమరిగా ఉండటము, బుద్ధిని కూడా ఉపయోగించకుండా ఉండటము, భ్రాంతిలో ఉండటము, ఇది తమోగుణ లక్షణాలు. తమోగుణం ఎక్కువగా ఉన్నప్పుడు ఆ రకమైన లక్షణాలు, అలవాట్లు వస్తాయి. యదా సత్వే ప్రవృద్ధే తు ప్రళయం యాతి దేహభృత్ తదోత్తమ విధాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సో మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణించితే ఏం జరుగుతుంది అంటే వాళ్ళు జ్ఞానులు పవిత్ర లోకాలని చేరుకుంటారు. పవిత్ర లోకాలు అంటే జ్ఞానులు ఉండేటటువంటి పవిత్ర లోకాలు, అంటే ఈ మునులు వాళ్ళు ఉండేటటువంటి పవిత్ర లోకాలు ఉంటాయి, అక్కడికి వెళ్తారు. పై లోకాలలో రజస్సు తమస్సు ఉండవు, అక్కడ సత్వగుణం వాళ్ళే ఉంటూ ఉంటారు. వీళ్ళు ఆ లోకాలకు వెళ్తారు అని చెప్తున్నారు ఇక్కడ నారద మహర్షిని. వీళ్ళందరినీ మునులను చూపిస్తున్నారు. సో అలాంటి మునులు ఎక్కడుంటారో వీళ్ళు ఆ లోకాలకు వెళ్తారు. రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తథా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. మనిషి రజోగుణ ప్రధానంగా ఉంటూ మరణిస్తే గనక పనులతో ప్రేరణ పొందేవారిలో జన్మిస్తారు, అంటే మళ్ళీ భూప్రపంచంలో జన్మిస్తారు రజోగుణంలో మరణిస్తే కనుక. తమో గుణ ప్రభావంలో ఉండి మరణిస్తే జంతు జాతులలో
పుడతారు అని చెప్తున్నారు. ఇక్కడ అంటే రకరకాల గుణాలతో ఉంటే గనక ఏ రకంగా పుడతారు అన్నవి కొన్ని మనకి ఎగ్జాంపుల్స్ చూపిస్తున్నారు. కర్మణ సుకృతస్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సో సత్వగుణంలో చేసే కార్యములు ఫలితాలు పవిత్రమైన ఫలితాలు, సత్వగుణంలో చేసే పనులు పవిత్ర ఫలితాలు ఇస్తాయి. రజోగుణంలో చేసే పనులు దుఃఖాలను కలిగిస్తాయి. తమో గుణంలో చేసే పనులు అజ్ఞానపు చీకటిని కలిగిస్తాయి. ఇక్కడ ఎగ్జాంపుల్గా అంటే అవి మనకి ఒక వాటిని వివరించటానికి ఈ బొమ్మలు. సత్వగుణం అంటే ఒక దేవాలయాలతో చూపిస్తున్నారు. రజోగుణం అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటటువంటి ఈ బిల్డింగ్స్ ఇవి అవి చూపిస్తున్నారు. తమో గుణం అంటే కిందికి వెళ్ళేటటువంటి మెట్లు కిందకి వెళ్ళటం అంటే ఏమిటి, ఉన్నత స్థితిని కోల్పోయి దిగజారటం అన్నమాట. అలా మనకు ఈ గుణాలను రిప్రజెంట్ చేసే బొమ్మలను చూపిస్తున్నారు. బట్ ఇక్కడ మనం గుర్తుంచుకోవాల్సిన ముఖ్య విషయం, రజోగుణంలో సత్వగుణంలో చేస్తే పనులు ఆ పనులన్నీ మంచి ఫలితాలు ఇస్తాయి. రజోగుణ పనులు దుఃఖాలను అంటే మరి దుఃఖం అంటే ఇంకా విపరీతమైన కోరికతో ఆందోళనతో మనశ్శాంతి లేకుండా ఉంటారు కాబట్టి ఇక అవి మనకి దుఃఖ కారణమే అవుతాయి. తమో గుణంలో చేసేది ఇక అజ్ఞానం అనే చీకటిలో మనల్ని పడేస్తాయి. సత్వాత్ సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాదమోహౌ తమసో భవతో జ్ఞానమేవ చ. సత్వగుణంచే నిజమైన జ్ఞానం, రజోగుణంచే లోభము దురాశ, తమో గుణంతో పిచ్చితనం అంటే నిర్లక్ష్యము, మోహము అంటే భ్రాంతి వృద్ధి చెందుతూ ఉంటాయి. సో సత్వగుణంతో మనం నిజమైన జ్ఞానాన్ని సంపాదించవచ్చు. రజోగుణంతో ఇంకా ఈ లోభము దురాశ ఇటువంటివి వస్తూ ఉంటాయి. తమో గుణంతో నిర్లక్ష్యము, మోహము, భ్రాంతి ఇవన్నీ కూడా వృద్ధి చెందుతూ ఉంటాయి. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసా. ఇది కూడా ఒక ముఖ్య శ్లోకము. జఘన్య గుణవృత్తిస్థా అధో గచ్చంతి తామసాః. సో ఊర్ధ్వం గచ్చంతి సత్వస్థ సత్వగుణంలో ఉన్నవాళ్ళు ఊర్ధ్వలోకాలకు, మనము గోలోక చాట్ చూపించాను కదా మీకు, మధ్యలో భూలోకము, పైన స్వర్గలోకాలు, ఈ మహర్లోకం, జనలోకం, తపోలోకం ఇవన్నీ ఉంటాయని. కిందేమో మనకి అతల విత్తల సుత్తల తలాతల పాతాళ లోకాలన్నీ కింద ఉంటాయని. సో సత్వగుణంలో ఉన్నవాళ్ళు ఈ పైలోకాలకు వెళ్తారు. రజోగుణంలో స్థితమై ఉండేవారు ఈ మధ్యలోకాలు, ఈ భూలోకాల్లోనే ఇక్కడే ఉండిపోతారు. తమో గుణంలో స్థితమై ఉండేవాళ్ళు అధోగతి పాలు అవుతారు అని చెప్తున్నారు. జగత్తు గర్భోదక సాయి విష్ణు ఇక్కడ మళ్ళీ మనకు ఈ లోకాలు చూపిస్తున్నారన్నమాట. ఈ గర్భోదక సాయి విష్ణు నాభి నుంచి మన భౌతిక ప్రపంచం ఉద్భవించింది అని చెప్పుకున్నాము. సో ఈ జడ జగత్తు, సో మన భౌతిక ప్రపంచం పైన ఏముంది, సత్యలోకము, తపోలోకము, జనలోకము, మహర్లోకము, స్వర్గలోకము, ఇవన్నీ కూడా పైలోకాలన్నమాట. సో ఈ దివ్య గ్రహాలన్నీ ఉంటాయి. సో సత్వగుణంలో ఉన్నవాళ్ళు ఇక్కడికి వెళ్తారు. ఇకపోతే రజోగుణంలో ఉన్నవాళ్ళు ఇక్కడ ఉంటారు. ఏది భూలోకం అంటేనేమో రాక్షసులు వాళ్ళు ఉండేది, మరి భూలోకం అంటే మన మనుష్యులు ఉండేది. సో రాక్షసులు వాళ్ళు వాళ్ళ లోకంలోనే ఉండిపోతారు, భూలోకంలో వాళ్ళు మానవులం మన లోకంలోనే ఉండిపోతాం రజోగుణం ఉంటే. ఇంకా ఇకపోతే తమో గుణంలో ఉంటే ఈ అతల విత్తల సుత్తల తలాతల మహాతల రసాతల పాతాళ లోకాలకి వెళ్తారు. అధోగ్రహాలు, కింది వాటిని కింది గ్రహాలు అంటే అధగ్రహాలు, పై లోకాలంటే దివ్య గ్రహాలు, ఊర్ధ్వలోకాలు అని కూడా అంటారు. ఊర్ధ్వం అంటే పైన అని, మధ్యలో లోకాలు మన లోకాలు, అది ఇక్కడ చూపిస్తున్నారు.
సో గుణానేతానతీత్యత్రీన్ దేహి దేహా సముద్భవాన్ జన్మ మృత్యుజరా దుఃఖై విముక్తో మృతమశ్నుతే. సో ఈ దేహధారి ప్రకృతి గుణాలను అధిగమించగలిగినప్పుడు, ఈ 3 గుణాలను కూడా అధిగమించినప్పుడు ఇది శుద్ధ భక్తి స్టేజ్ అన్నమాట. అంటే సత్వగుణం మంచిది, పుణ్యలోకాలకు వెళ్తాం. కానీ సత్వగుణంలో కూడా బంధితులమయ్యేటటువంటి అవకాశం ఉంది. ఎలాగూ సుఖంగాను జ్ఞానం కోసము ఆసక్తి చూపిస్తూ మనం మంచి మార్గంలో ఉన్నాము, నేను మంచి పనులు చేస్తున్నాను, ఈ రకంగా మనం చేసే పనుల మీద మనం ఆసక్తి, ఆ ఫలితం మీద చూపిస్తున్నాం అన్నమాట. ఆ రకమైనటువంటి సుఖాన్ని కూడా బంధించి వేస్తుంది. దానికి కూడా అతీతంగా వెళ్ళగలగాలి. సత్వగుణానికి కూడా అతీతంగా వెళ్తేనే అది శుద్ధ భక్తి స్టేజ్లోకి వెళ్తాము. అన్నీ కూడా భగవదర్పణం అనేటటువంటి ఆ సమస్థితి రావాలన్నమాట. అది శుద్ధ భక్తి స్టేజ్. అది ఉన్నప్పుడు ఈ సత్వగుణం కంటే కూడా హయ్యర్ స్టేజ్కి వెళ్తాం. అందుకే దాన్ని శుద్ధ భక్తి అని అంటారు. శుద్ధ సత్వగుణము అని దాన్ని అంటారనమాట. ఆ శుద్ధ సత్వగుణంలోకి వెళ్తేనే మనకు ఈ పాపపుణ్య ఈ బంధాల నుంచి మనము తెంచుకుని మోక్షాన్ని తెచ్చుకోవచ్చు. అది ఈ బొమ్మలో మనకు చూపిస్తున్నారు. ఆ శుద్ధ సత్వగుణంలోకి వెళ్ళగలిగిన భక్తులు ఈ శృంఖలాలను, ఏది ఈ భౌతిక ప్రపంచపు ఈ మాయ యొక్క ఈ సంకెళ్ళు తెంచుకుని, ఈ సత్వరజస్తమో గుణాల మాయలో ఉంటాం కాబట్టి ఆ సంకెళ్ళను తెంచుకుని పైకి వెళ్ళగలుగుతాము మోక్ష మార్గంలోకి అని చెప్తున్నారు. ఇక్కడ ఉదాహరణగా అంటే భక్తులు అంటే భగవన్నామస్మరణలో నిమగ్నమైన భక్తులు అని చూపిస్తున్నారు. అంటే భగవన్నామస్మరణ చేస్తూ ఏ పని చేసినా మనం మానేమని కాదు, పనులు చేస్తున్న భగవంతుణ్ణి మనసులో ఎల్లప్పుడూ ఉంచుకోవటానికి, ఆ భావాన్ని మనం డైజెస్ట్ చేసుకోవటానికి, జీర్ణం చేసుకోవటానికి ఆ అలవాట్లోకి వెళ్ళాలి. అంటే స్మరణతో మనకది సాధ్యమవుతుంది. దేహధారి ప్రకృతి త్రిగుణాలను అధిగమించగలిగినప్పుడు జన్మ మరణం వృద్ధాప్యం జన్మ మృత్యు జరావ్యాధి వీటన్నిటి నుంచి కూడా విముక్తి పొంది ఈ జన్మలోని అమరత్వాన్ని పొందుతారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు క్లియర్గా. కాబట్టి ఈ 3 గుణాలను కూడా అధిగమించి ఆ శుద్ధ సత్వ గుణంలోకి వెళ్ళగలిగినప్పుడు ఈ జన్మ మృత్యు జరా వ్యాధి, జన్మ మరణం, జర అంటే వృద్ధాప్యం, వ్యాధి, ఈ దుఃఖాలన్నీ కూడా పోయి మనం ఈ సంఖ్యల నుంచి విముక్తిని పొంది అమరత్వాన్ని పొందుతాము, మోక్షాన్ని పొందుతాము. అర్జున ఉవాచ. ఇదంతా విన్న తర్వాత అర్జునుడు అంటున్నాడు ఏమని, ఇక్కడ ఒక్క నిమిషం బ్రేక్ తీసుకుందాము. యూత్ గ్రూప్ వాళ్ళు ఎవరున్నారో ఒకసారి హ్యాండ్ రైజ్ చేస్తారా? యూత్ గ్రూప్ స్టూడెంట్స్ ఒక్కసారి హ్యాండ్ రైజ్ చేయండి దయచేసి. హ్యాండ్ రైజ్ మీకు అక్కడ కనిపిస్తుంది కింద మొబైల్లో. అది ఒకవేళ ఏ కారణం చేతైనా మీరు చూడలేకపోతే చాట్లో యూత్ గ్రూప్ స్టూడెంట్ అని చెప్పేసి ఒక మెసేజ్ పెట్టండి. ఏ రకంగా అయినా నాకు విషయం యూత్ గ్రూప్ స్టూడెంట్స్ అని నాకు అర్థమవుతుంది. సో ఒక్క నిమిషం ఎవరైనా యూత్ గ్రూప్ వాళ్ళు ఇద్దరే హ్యాండ్ రైజ్ చేశారు, ఇంకెవరైనా ఉన్నారా ఉంటే దయచేసి హ్యాండ్ రైజ్ చేయండి యూత్ గ్రూప్ వాళ్ళు. యూత్ గ్రూప్ స్టూడెంట్స్ దయచేసి హ్యాండ్ రైజ్ చేయండి లేదా చాట్ బాక్స్లో మెసేజ్ పెట్టండి. హరే కృష్ణ. ఎనీబడి ఎల్స్ ప్లీజ్ raise your hand or please put a message in the chat box. ఓకే, హరే కృష్ణ. ధన్యవాదాలు. హ్యాండ్ లోవర్ చేసుకోండి. హరే కృష్ణ. ఓకే, ధన్యవాదాలు. కంటిన్యూ చేద్దాము. ఇంకా మీరు హ్యాండ్ లోవర్ చేసుకోవచ్చు. అర్జున ఉవాచ క్లైర్లింగై
तीन् गुणानीतान् अतीतो भवति प्रभो किमाचार कथं चैतान् त्रीन् गुणान् అతివర్తతే. ఈ అర్జునుడు అడుగుతున్నాడు. ఇప్పుడు భగవంతుడు చెప్పిందంతా విన్న తర్వాత అర్జునుడికి ఈ సందేహం వచ్చింది. ఏమని? ఈ క్లైర్లింగై త్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభు. ఈ 3 గుణాలకు అతీతంగా ఉన్నవాడి యొక్క లక్షణాలు ఎలా ఉంటాయి? కిం ఆచార కథం చైతాన్, ఇతను ఏ విధంగా ప్రవర్తిస్తాడు? త్రీన్ గుణానతి వర్తతే, అతని యొక్క త్రిగుణాల యొక్క బంధానికి అతీతంగా అతను ఎలా వెళ్ళగలుగుతాడు అని చెప్పి అడుగుతున్నాడు. సో ఇలా గుణాతీతులు, ఈ 3 గుణాలకు అతీతమైన శుద్ధ సత్వగుణం అంటున్నారు. అక్కడికి వెళ్తే మనకి మోక్షం వస్తుంది, ఈ సంకెళ్ళన్నీ విడిపోతాయి, ఈ జన్మ మృత్యు జరా వ్యాధి సంకెళ్లను వదుల్చుకుని అమరత్వాన్ని, మోక్షాన్ని సంపాదించవచ్చు ఆ శుద్ధ సత్వగుణంలోకి వెళ్తే, ఈ 3 గుణాలని అధిగమించి అని చెప్తున్నారు కదా. ఈ 3 గుణాలు అధిగమించిన వాళ్ళు అసలు ఎలా ఉంటారు? వాళ్ళ లక్షణాలు ఏమిటి? వాళ్ళు ఏ రకంగా ప్రవర్తిస్తారు? వాళ్ళు ఈ 3 గుణాల ఈ బంధానికి అతీతంగా వాళ్ళు ఎలా ఉండగలుగుతున్నారు, ఎలా వెళ్ళగలుగుతారు, ఎలా ఈ 3 గుణాలని వాళ్ళు అధిగమించగలుగుతారు, ఏ విధంగా, వాళ్ళ లక్షణాలు ఏమిటి, వాళ్ళు ఎలా ప్రవర్తిస్తారు అని చెప్పి మనలాగానే అర్జునుడికి కూడా డౌట్ వచ్చింది. ఈ 3 గుణాలను అధిగమించాలి, అధిగమిస్తే మోక్షం అమరత్వం సిద్ధిస్తుంది అంటున్నారు కదా, ఎలా అధిగమించాలి అని మనకు డౌట్ వస్తుంది. అర్జునుడు ఇంకా క్లియర్గా అసలు ఇలా అధిగమించిన వాళ్ళ లక్షణాలు ఏమిటి, వాళ్ళు ఏ రకంగా ప్రవర్తిస్తారు, వాళ్ళు ఎలా ఈ 3 గుణాలకు అతీతంగా వెళ్ళగలుగుతున్నారు అని చెప్పి అర్జునుడు అడిగాడు. దానికి శ్రీకృష్ణ భగవానుడు ఈ రకంగా సమాధానం చెప్పారు. ఏమని? ఓ పాండుకుమారా, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు ద్వేషించని వాడు, లేదా అవి లేనప్పుడు కోరుకోనివాడు. సో అంటే కోరిక ఏదైనా ఉన్నా అవి కలిగిన ఆసక్తి అది దేనికి కూడా ఎదుటి వాళ్ళని కానీ ఏ విషయం మీద ద్వేషం పెంచుకోనివాడు, అలాగే అవన్నీ లేకపోయినా కూడా అవి కావాలి అని కోరుకోనివాడు, భౌతిక గుణాల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడక, కలవరపడక, తటస్థంగా అతీంద్రియంగా మిగిలిపోయేవాడు. అంటే ఈ భౌతిక పనులు వలన యాంగ్జైటీలు ఇవన్నీ పెట్టుకోకుండా తటస్థంగా సమభావంతో ఏది జరిగినా బ్యాలెన్స్డ్గా ఉండటం అన్నమాట. అతీంద్రియంగా అంటే ఇంద్రియాల యొక్క ప్రలోభాలకు గురి కాకుండా, ఇంద్రియాలు ఏదైనా చూడగానే కావాలంటూ, వినగానే వినిపించగానే అటు వెళ్ళిపోవాలనుకోవటం, నోటితో ఏదనిపిస్తే నోరు ఎక్కువగా తినండి అంటే టూ మచ్గా తినటము, తర్వాత ఎక్కువగా మాట్లాడటము, ఇవన్నీ ఇంద్రియాలు మనకు పెట్టేటటువంటి ప్రలోభాలు. వీటన్నిటినీ కంట్రోల్ చేసుకోగలిగి ఉండగలిగేవాడు. ఆత్మయందే స్థితుడై, అంటే లోపల ఉన్న ఆత్మే పరమాత్మ కాబట్టి ఆ భగవంతుడి పట్ల, మన ఆత్మ పట్ల, ఈ భౌతిక ప్రపంచపు మాయా పట్ల కాకుండా అంతర్ముఖంగా ఉండగలిగిన వాడు. ఆనందము అంతర్ముఖంగా ఆత్మ పట్ల స్థితుడై అంటే ఈ భౌతిక ప్రపంచపు మాయలో చిక్కుకోకుండా ఇలా ఈ ఇంద్రియాలను నియంత్రించి, మనస్సును నియంత్రించగలిగితే మనం ఈ మాయ నుంచి మెల్లగా బయటపడగలుగుతాం. సో అందుకని చెప్తున్నారు, అలా ఇంద్రియాలను నియంత్రించి ఆత్మలో స్థితుడై, అంటే ఆత్మకి ఇవేవి అంటావు కదా ఇంద్రియ ప్రలోభాలు అది. సో అందుకని ఇంద్రియాలని, మనస్సును నియంత్రిస్తే మనం ఆత్మలో స్థితులం అవటానికి అవకాశం ఉంటుంది. ఆనందముని, బాధని ఒకే రకంగా చూసేవాడు. మట్టిని, రాయిని, బంగారాన్ని కూడా సమాన దృష్టితో చూసేవారు. అంటే ఇలాంటి వాళ్లకు అన్నీ సమత్వం అన్నమాట, అన్నీ ఒకలాగానే ఉన్నట్లుగా ఉంటాయి. కావలసిన వాటిని కానీ లేదా వద్దు అనుకున్న అవాంఛనీయమైన వాటికి కానీ సమానంగా ఉండేవాడు. మనకి ఇది కావాలి, ఇది మంచిది అని జనరల్గా మనుషులు అనుకునేవి కానీ, వద్దు అమ్మో ఇది ఉంటే మనకి మంచిది కాదు అని అనుకునేవి కానీ ఏదైనా వాళ్ళకి పట్టదు. వాళ్ళకి అన్నీ ఒకటే. ప్రశంసలు, నిందలు, గౌరవము, అగౌరవము అన్నిట్లో కూడా వాళ్ళు సమానంగానే ఉంటారు. ఎవరైనా పొగిడినా, ఎవరైనా ఇన్సల్ట్ చేసినా, ఎవరైనా గౌరవించినా, అగౌరవించినా ఒకే రకంగా రియాక్ట్ అవుతారు. వాళ్ళకి ఏది ఉండదు. అలాగే స్నేహితుడు, శత్రువు అనేది లేదు. అందరినీ కూడా సమానంగా
చూసుకునేవాళ్ళు. అన్ని భౌతిక కార్యకలాపాలను త్యజించినవాడు. అంటే అన్ని భౌతిక కార్యకలాపాలు త్యజించటం అంటే ఇంకా ఆ స్టేజ్కి, ఆ సమాధి స్టేజ్కి వచ్చినప్పుడు ఇక అసలు ఏ ఫిజికల్ పని కూడా చేయక్కర్లేదు. కానీ ముందుగా ఇంకొక స్టేజ్ ఉంది. అదేమిటి అంటే అన్ని భౌతిక కార్యకలాపాలను త్యజించటం అంటే సన్యాసించటము. అంటే అక్కడ సన్యాసం అంటే అర్థం ఏమిటి అంటే పని యొక్క సన్యాసం అంటే త్యజించటం, త్యాగం చేయటం అని అర్థం. అంటే వదిలిపెట్టడం. ఏం వదిలిపెడుతున్నాం? పనులను మొత్తం వదిలిపెట్టట్ల, పనుల యొక్క ఫలితాలను, ప్రతిఫలాన్ని వదిలిపెడుతున్నాం, ప్రతిఫలాపేక్షను వదులుతున్నాం. ఆ పని వల్ల వచ్చే రిజల్ట్ పట్ల ఉండే ఆసక్తి, మక్కువ, ఇంట్రెస్ట్ అది వదిలిపెడుతున్నాం. ఇది చేస్తే మనం ప్రమోషన్ వస్తుంది ఉద్యోగంలో కాబట్టి చేద్దాము అనేటటువంటి అది ఆ ఆసక్తి, ఆ పని యొక్క రిజల్ట్ మీద ఆసక్తి. ప్రమోషన్ కోసం చేస్తే తప్పేముంది? తప్పు కాదు, కానీ అది మనల్ని బందీలను చేస్తుంది. మనకు ఆ పని వల్ల వచ్చేటటువంటి పాపమైన పుణ్యమైన మనకు ఈ బందీలు అవ్వకుండా, మనం ఈ బద్ధత్వం లేకుండా ఉండాలి అంటే ఆసక్తిని వదులుకుని ఏ రకంగా చేయాలి? కృష్ణార్పణం, ఇది భగవంతుడి కోసం చేస్తున్నాను, ఆయనకే అర్పిస్తున్నాను అనుకుని చెయ్యాలి. కాబట్టి అప్పుడు మనకు ఆ పని యొక్క ప్రతిఫలాపేక్షను త్యాగం చేస్తే భగవంతుడికి మనకు ఆ పని యొక్క పని వల్ల మనము బందీలము అవ్వము, బద్ధత్వం ఉండదు. కాబట్టి అది సన్యాసము. అలా ఉంటూ ఆ స్టేజ్లో ప్రాక్టీస్ చేస్తే మనకు చివరకు ఈ సమత్వం అనేది ఇక్కడ చూపించిన ఈ లక్షణాలు క్రమేణా అలవాటైతే అప్పుడు ఆ ఫైనల్ స్టేజ్లో మనం నిజంగానే ఏ కర్మ చేయకపోయినా అలా నిత్య ఆనందంలో ఉండే స్టేజ్ అప్పుడు వస్తుంది. అప్పటి వరకు మనం పనులన్నీ కూడా చేస్తూనే ఉండాలి, మన బాధ్యతలు. కాకపోతే ఎలా చేస్తాము అంటే ఆ ప్రతిఫలాపేక్షను మనం త్యాగం చేసి భగవంతుడికి, ఇది భగవంతుడి కోసం చేస్తున్నాను అనేటటువంటి విధంగా చేయాలి. పనులు త్యజించటం అన్న మాటకు అది అర్థం. సో అలాంటి వాళ్లను ప్రకృతి గుణాలను అధిగమించిన వాడు అని చెబుతారు. సో అది అకర్మ అని కూడా అంటారనమాట. ఆ పని ప్రతిఫలాపేక్షను త్యాగం చేయటమే అకర్మ. అంటే నువ్వు పని చేసినా కూడా నువ్వు పని చేయనట్లే లెక్క. అంటే పని చేయటం వల్ల నీకు పాపమో పుణ్యమో ఏదో ఒకటి అంటుకుంటుంది ఆ పని యొక్క యాక్షన్ యొక్క రిజల్ట్. కానీ నువ్వు ఆ రిజల్ట్ నా కోసం కాదు, నేను భగవంతుడి కోసం చేశాను అనేటటువంటి ఉద్దేశంతో నువ్వు దాని మీద ఆసక్తి చూపకుండా, ప్రతిఫలాపేక్ష లేకుండా భగవంతుడికి అర్పించి చేసినట్లయితే నీకు ఆ పాపపుణ్యాలేమి అంటవు. అది అకర్మగానే ఉంటుంది, కర్మ చేసినట్లు కాదు. సో అకర్మలో ఉంటే ఏది కూడా అంటదు. అప్పుడు క్లీన్గా మన పలక ఉంటే మనకు మోక్షం వస్తుంది. కాబట్టి పనులన్నీ, రిజల్ట్స్ అన్నీ భగవంతుడికి అర్పిస్తే మన స్లేట్ క్లీన్గా ఉంటుంది. అకర్మ స్టేజ్లోనే మనము ఉంటాము. ఇంకా అడ్వాన్స్డ్ ఆ స్టేజ్లో ఈ లక్షణాలన్నీ కూడా మనకు అలవాడినప్పుడు చివరికి మనము అప్పుడు నిజంగానే ఏ పని చేయకుండా పూర్తిగా సమాధిలో భగవంతుడి యొక్క నిత్య ధ్యానంలో భగవంతుడిలో మనం ఆ సమాధి స్టేజ్లో ఉన్నప్పుడు ఆ టైంలో ఇక్కడ ఏ పనులు ఫిజికల్గా కూడా మనకు ఉండవు. అది అని ఇక్కడ మనం అర్థం చేసుకోవాలన్నమాట. త్రిగుణాలను అధిగమించిన వ్యక్తి యొక్క లక్షణాలు ఏమిటి అడిగాడు కదా అర్జునుడు. ఈ త్రిగుణాలను అధిగమించితే వాళ్ళ లక్షణాలు ఏమిటి అంటే మళ్ళీ ఒక్కసారి ఇక్కడ అన్నీ చెప్పారు, మళ్ళీ ఒక్క సమరైజ్ చేస్తున్నారు చూడండి. సమస్థితి, అన్ని టైమ్స్లోనూ ఒకే రకంగా ఉండగలగటం, బ్యాలెన్స్డ్గా. ఈక్వానిమిటీ అని ఇంగ్లీష్లో అంటాం, తటస్థంగా ఉండటం, అంతే. అన్నిట్లో కూడా అదే ఈక్వానిమిటీ. ఉద్వేగాలకు ఉదాసీనంగా ఉండటం, అంటే ఏదైనా సరే ఎలాంటిది వచ్చినా కష్టము, సుఖము, దుఃఖము వాటన్నిటికీ కూడా ఉదాసీనత, ఒకే రకంగా ఉండగలగటం, పరిపన లేకుండా, అసూయ లేకుండా ఉండగలగటము. ఇవి ఆ త్రిగుణాలను అధిగమించిన వ్యక్తి యొక్క లక్షణాలు. అయితే వాళ్ళ ప్రవర్తన ఎలా ఉంటుంది అని కూడా అడిగాడు కాబట్టి
అర్జునుడు ఈ త్రిగుణాలు అధిగమించిన వ్యక్తి యొక్క ప్రవర్తన ఏమిటి అని మళ్ళీ ఒకసారి మనం చూస్తే అన్ని పరిస్థితుల్లోనూ సమత్వం అంటే ఏమిటి, ప్రశంస అయినా, నిందైనా, గౌరవమైనా, అవమానమైన, ఆనందమైన, దుఃఖమైన, కావలసిందైనా అక్కర్లేనిదైనా ఏది జరిగినా సరే, మనకు మంచి జరిగినా చెడు జరిగినా ఏదైనా సరే అన్ని పరిస్థితుల్లో ఒకే రకంగా ఉండగలిగిన వాళ్ళు, ప్రతి ఒక్కరితో ప్రతి దానితో కూడా సమానంగా ఒకే రకంగా వ్యవహరిస్తారు. అంటే మట్టి రాయి బంగారమైన ఒకటే, వాళ్లకు మిత్రుడైనా ఒకటే, శత్రువైనా ఒకటే, ఎప్పుడు కూడా విచిత్రంగా వ్యవహరించరు. కృష్ణుడికి శరణాగతి పొందటం ఆధ్యాత్మిక అభ్యాసాలలో దృఢత్వము, అది వాళ్ళ యొక్క ప్రవర్తన ఇక్కడ అని శుద్ధ భక్తుల్ని చూపిస్తున్నారు. మాంచయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. సో అన్ని పరిస్థితుల్లో నిశ్చలమైన భక్తియుత సేవతో నిమగ్నమై ఉండేవాళ్ళు వెంటనే ఈ భౌతిక ప్రకృతి గుణాలన్నింటినీ కూడా అధిగమించి 3 గుణాలని బ్రహ్మస్థితికి చేరుకుంటారు. కాబట్టి ఇలా అన్ని పరిస్థితుల్లోనూ నిశ్చలంగా ఉండగలిగిన వాళ్ళు భక్తి మార్గంలో ఎప్పుడు కూడా వాళ్ళు ఆ భక్తిలో నిమగ్నమై మనస్సులో ఉండేవాళ్ళు వెంటనే ఈ 3 గుణాల యొక్క మాయ నుంచి వాళ్ళు అధిగమించి ఈ 3 గుణాలను వాళ్ళు బ్రహ్మస్థితికి వస్తారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. ఇప్పుడు ఈ మాయ అన్నీ కూడా దాటుకుని వాళ్ళు పైకి వెళ్ళగలుగుతారు. బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. ఈ బ్రహ్మం అని చెప్తున్నారు కదా ఇక్కడ, ఆ 3 గుణాలను దాటుకుని ఆ బ్రహ్మస్థితికి వెళ్తారు, బ్రహ్మాన్ని పొందుతారు అని. ఆ బ్రహ్మం ఎలా ఉంటుందో ఇక్కడ చెప్తున్నారనమాట. ఆ 3 గుణాలను అధిగమించినప్పుడు వెళ్ళేటటువంటి ఆ బ్రహ్మం అనే స్థితి ఎలా ఉంటుందంటే, అమృతస్య అవ్యయస్య చ. అమృతం అది అమరం, అమృతము అవ్యయము నాశనం లేనటువంటిది, అనశ్వరం అంటే నశించనిది. శాశ్వతస్య అది శాశ్వతస్య చ, శాశ్వతస్య చ అంటే కూడా ధర్మస్య ధర్మవంతమైనటువంటి, సుఖస్య ఇక సుఖస్య అంటే ఏమిటి, ఆ నిత్యానందం సచ్చితానందంలో ఉండేటటువంటి ఆ ఆనందం, కాంతికస్య దాని యొక్క కాంతితో ఉంటుంది ఈ అని చెప్పి బ్రహ్మాన్ని వర్ణిస్తున్నారన్నమాట. ఎలా ఉంటుంది ఆ బ్రహ్మం అనేది అంటే ఇవన్నీ ఉంటాయి. ఏది, అమృతత్వం, అవ్యయత అంటే నాశనం లేకుండా ఉండేది, శాశ్వతమైనది, ధర్మవంతమైనది, సుఖప్రదమైనది, కాంతివంతమైనటువంటి ఆ బ్రహ్మములో ఉన్నది ప్రతిష్ట అహం. ఆ బ్రహ్మంలో నేనే ప్రతిష్ఠుడనై ఉన్నాను, ఆ బ్రహ్మం అంటే నేనే అని చెప్పి చెప్తున్నారు. సో అమరము అనశ్వరం అంటే నశించని, శాశ్వత మరియు పరమానందము, ధర్మవంతమైనటువంటి ఆ బ్రహ్మ స్థితికి నేనే, అందులో కూడా ప్రతిష్ఠుడనై ఉన్నది నేనే అని ఈ శ్లోకంలో చెప్తున్నారు. సో అమృతము అనశ్వరము అంటే నాశనం లేనిది, శాశ్వతమైనది, చరమసుఖపు సహజ స్థితి అయినటువంటి ఈ నిరాకార బ్రహ్మానికి నేను మూలాధారాన్ని అని చెప్పి ఈ శ్లోకానికి అర్థం. ఆ బ్రహ్మానుభూతి వస్తే అది ఆధ్యాత్మిక అనుభూతి అన్నమాట. అది దానికి ప్రారంభం. అది వచ్చిందంటే మనకు ఆత్మ పరమాత్మ తత్వము అర్థమవుతాయి. బాధ్యతాయుత ఎంపికల ద్వారా మనం ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి సిద్ధం కావాలి అని చెప్పి ఇక్కడ మనకు ఒక చిన్న రిమైండర్ అన్నమాట. సో మనం చేసుకునేటటువంటి
మన యొక్క ఈ చాయిసెస్, మనం ఏ గుణంలో ఉంటాము, ఎలా ఉంటామన్నది మనమే ఆ మనస్సును కంట్రోల్ చేసుకోవాలి. ఈ గుణాలన్నీ లాగుతూ ఉంటాయి, మనం ప్రలోభపడకుండా మంచి మార్గంలోకి వెళ్తూ ఆ రకంగా ఆ సత్వగుణ మార్గంలో ఉంటూ ఇంకా శుద్ధ సత్వగుణంలోకి వెళ్ళటానికి ప్రయత్నిస్తూ ఉండాలి. కనీసం సత్వగుణంలో ఉంటే నెక్స్ట్ జీవితానికి మనము సిద్ధం అవ్వాలి. అంటే సత్వగుణంలో ఉంటే మనకు నెక్స్ట్ జన్మ కూడా సరి అయిన జన్మ వస్తుంది. అసలు శుద్ధ సత్వగుణంలోకి వెళ్ళగలిగితే మనకి మోక్షం అనేది ఈ జన్మలోనే వస్తుంది. సో మన మరణం ఒక్కటే మార్గం కాదు కాబట్టి వైకుంఠధామం చేరుకోవటానికి మనం సరైన మార్గాన్ని ఎన్నుకోవాలి. సో ఈ ఇంకొక విషయం మనం చదివిందేమిటి, ఈ గుణాలు మనల్ని కట్టిపడేస్తాయి, 3 గుణాలు. కాబట్టి భగవంతుడు ఈ 3 గుణాలని మనం వదిలించుకుని పైకి వెళ్ళగలిగితే ఆ శుద్ధ సత్వగుణంలోకి భగవంతుడు మనకు మోక్షాన్ని ప్రసాదిస్తాడు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. చాంట్ అండ్ బీ హ్యాపీ. జపం చేసి మీరు హ్యాపీగా ఉండండి అని ఇందులో మనం ఒకసారి మళ్ళీ చూస్తున్నాము. లాస్ట్లో ఈ గీతా పాఠం మళ్ళీ చూస్తే, సదా భక్తియుత సేవలో నిమగ్నమై ఉండటం ద్వారా మనము ఈ భౌతిక గుణాల సంఘం నుండి అత్యంత సులభంగా విడిపడగలము. కాబట్టి భక్తి మార్గంలో ఉంటే మనకు ఈ మాయ, ఈ సత్వరజస్తమో గుణాల యొక్క మాయ నుంచి బయటపడాలి అంటే ఆ భక్తి మార్గంలో ఉండాలి. అంతేకాకుండా ఎప్పుడు కూడా భగవత్ సాంగత్యంలో ఉండటం వలన మనకు ఉన్నత లక్షణాలు పొందగలము. కాబట్టి భగవత్ సాంగత్యం అంటే ఏమిటి? భగవంతుడి నామమే భగవంతుడు. కాబట్టి ఆ నామాన్ని జపిస్తూ ఉంటే మనము ఆ శుద్ధ సత్వగుణ లక్షణాలను పెంపొందించుకోవచ్చు అని చెప్పి ఇక్కడ చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. తర్వాత ఎప్పుడు కూడా మనం క్లాస్ ఎండింగ్లో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. వైష్ణవ ప్రణామంతో